이건 아침 공복 몸무게고요. 오늘 점심으로는 곤약김밥 땡초 참치 하나랑 닭가슴살 스테이크 하나 먹었어요. 요 땡초 참치 진짜 맛있음. 근데 한 줄에 4,000원이나 해요. 비싼 밥이야. 퇴근하고 운동하러 왔는데 그거 아세요? 이 바지 배기 바지예요. 왜 그냥 레깅스 바지 같죠? 간단하게 스쿼트 20개씩 4세트, 데드리프트 빈 바로 20개씩 4세트, 그리고 랩풀다운 15개씩 4세트 했어요. 유산소는 35분 하려다가 사진 찍느라 1분 더 해버렸네요. 운동 끝나고 집에 오니까 엄마가 블루베리 먹으라고 한 통 주시더라고요. 그 자리에서 다 먹어버렸어요. 너무 조금해가지고 간에 기별이 가나 이게? 저녁으로는 생일에 받은 기프티콘이 있어서 교촌 허니콤보 시켜 먹었어요. 외지 감자는 덤!